핫 뜨거 뜨거 핫 뜨거 뜨거 핫 뜨거 뜨거. 설 선물로 하고 싶다. 체감 온도가 무려 영하 20도예요. 오늘부터 캠박스. 오늘 체감 온도 무려 영하 20도. 날씨가 미쳤어요. 겨울철 폭탄 난방비 걱정이시죠? 그래서 준비한 콘텐츠. 특허받아 안전하고 가성비까지 넘버원. 좋아요, 구독, 알림 설정은 캠박스에 큰 힘이 되며 멤버십 가입은 사랑합니다. 안녕하세요, 캠박스의 이현입니다. 오늘 저희 촬영하는 날 기준으로 역대급 가장 추운 날입니다. 체감 온도가 무려 영하 20도예요. 이런 날 이불 밖은 정말 위험하죠? 난방비는 또 어떻고요? 가스비, 연료비가 정말 폭탄인데 걱정이 이만저만 아닙니다. 그래서 오늘 엄청난 녀석을 준비했습니다. 원적외선으로 건강에도 좋고 숱한 화목으로 연료비까지 라이트한 바로 숫돌 난로입니다. 여기다가 숯 넣고 불 붙이면 끝! 열기가 오래오래 유지되며 연기와 냄새 걱정도 없는 신박한 숫돌 난로! 지금부터 함께 볼까요? 많이 쓰면 20만 원 넘게 나올 것 같은데요? 더 나오기도 하고? 저는 지금 딱 보니까 주택, 저희 부모님이 살고 계시는 주택에 딱 놔드리면 겨울철 완전 따뜻하게 보내실 수 있을 것 같아가지고 설 선물로 하고 싶다. 근데 제가 여기서 포인트 하나 알려드릴게요. 여기에 숯을 넣으려면 손도 지저분해지고 모양도 제각각이라 넣기 힘들 수도 있잖아요. 그래서 숯탄이라는 거를 개발을 하셨대요. 쉽게 말해 숯으로 만들어진 연탄이라고 생각하시면 되는데요. 제가 보여드릴게요. 실장님 안녕하세요. 네, 캠박스의 권순재 실장입니다. 실장님, 네. 오늘 저희가 캠박스 촬영일에 날씨가 가장 추운 것 같아요. 네, 작년에 굉장히 추운 곳에서 찍은 적이 있는데 그때가 생각이 안 날 정도로 정말 춥습니다. 오늘 같은 날은 정말 이불 밖이 위험한데 난방비가 또 많이 올랐잖아요? 네, 저희는 또 세 자녀가 있어가지고 집이 좀 방이 좀 많아요. 그래서 난방비가 올라가면 스트레스를 많이 받아요. 그래서 저희가 오늘 난방비 걱정하지 말라고 신박한 녀석을 준비했어요. 네. 실장님, 오늘 이 제품 간단하게 설명해 주세요. 네, 간단하게 설명하면 일단 화목난로를 이제 난방비 때문에 주택에다가 설치를 하시는 분들이 있는데 보통 펠렛 아니면 나무를 쓰세요. 근데 지금 이거는 이름 그대로 숫돌 난로잖아요. 그래서 숯을 넣는다라는 게 가장 다른 점이라고 보여지고요. 그 다음에 숯을 넣으면 또 그 열기가 또 빨리 사라지면 숯이 또 싸지도 않잖아요. 그런데 얘는 숯탄이라는 거를 개발을 또 같이 해주셔가지고요. 숯탄을 또 넣으시면 조금 더 저렴하게 이제 숯을 활용을 하실 수가 있고, 그 다음에 오랫동안 열기가 유지될 수 있도록 지금 이 공간 보이세요? 여기가 디자인만 예쁘게 하려는 게 아니라 지금 여기 열려져 있는 부분이 있는데 이렇게 돌이 들어가 있는데 그냥 돌이 아니라 옥돌이 들어가 있어요. 옥돌이 들어가 있어서 이 덜이 온도가 올라가면 그대로 또 유지가 되겠죠. 여기 열기가 줄어들어도 얘는 또 한동안 유지가 되겠죠. 그것만 있냐? 요 뒤에 또 보시면 또 상자가 하나 있죠. 저기도 돌이 가득하 있는데 저 돌은 또 맥반석이에요. 여러 가지 기능을 좀 간단하게 이렇게 만들어 놓으셨더라고요. 실장님, 근데 저는 숯은 들어봤어도 숯탄은 또 처음 들어봤어요. 네, 저희는 사실은 캠핑카 하면서 캠핑을 되게 많이 다녔잖아요. 진짜 숯은 나무를 그대로 만들어 놓은 거기 때문에 모양이 정말 제각각이에요. 물론 조개탄처럼 생긴 것도 있는데 걔는 불 붙이기가 힘들고요. 그런데 지금 이쪽을 보시면 꼭 연탄처럼 생긴 거 있잖아요. 근데 연탄은 안 좋은 가스가 나오죠. 근데 숯을 가루로 만들어서 연탄처럼 이렇게 만들어 놓으셨어요. 장점이 있다면 이대로 넣으시면 공간을 또 정확하게 일정량하게 차지하기 때문에 많이 넣어 두셔도 빈 공간 없이 꽉 채울 수가 있고요. 또 얘가 완전 연소를 할 수 있도록 잘 만들어졌기 때문에 재가 별로 안 남아요. 그래서 오랫동안 많은 양을 사용하셔도 일주일에 한 번 정도만 요 밑에 재가 들어가 있는 요 곳을 청소해 주시면 된다고 하네요. 지금 우리 앞에 숯과 숯탄이 딱 있네요. 네, 둘 다 숯인 거예요. 둘 다 숯인 건데 얘는 성형 전에 원래 숯, 얘는 갈아서 성형을 한 거거든요. 근데 이게 장점이 뭐냐면 숯을 보면 이렇게 나무 모양이기 때문에 이게 이제 쌓여지면 안에서 제대로 탔는지 안 탔는지 보기도 어렵고, 또 옆에 숯이 바로 연결돼서 이어지면 상관없는데 또 떨어져 있으면 잘 안 붙고,
우리가 캠핑을 했을 때 많이 느껴봤잖아요. 그리고 이런 숯을 넣으면 한 2~3시간, 뭐 길어봐야 4시간도 안 되면 다 타서 또 없어지잖아요. 그런데 이렇게 숯탄을 만들어 두시면 이렇게 연탄처럼 돼 있어요. 안에 이제 구멍도 있어서 불도 잘 붙을 수가 있고, 이렇게 이제 쓰시면 7시간에서 최장 8시간까지 얘가 타면서 열을 낸다고 합니다. 대개는 난로 쓸 때 펠렛이나 나무를 쓰는데 왜 숯을 사용하는 거죠? 일단 오래 쓸 수도 있고요. 숯을 쓰면 원적 개선이 훨씬 더 많은 양을 방출하게 돼서 몸에도 더 건강하게 유지가 되는 거죠. 방금 원적외선이라고 표현을 해주셨어요. 네. 자, 우리가 이제 햇볕에서 이제 여러 가지 빛이 들어오잖아요. 우리가 색깔을 구분하는 건 가시광선, 그리고 적외선, 그러니까 빨간색 바깥쪽은 적외선, 그쪽이 이제 열이 있는 이제 광선이란 말이죠. 근데 적외선은 우리가 이렇게 열기를 느끼고 여기가 따뜻해지는 걸로 끝나는 거고요. 원적외선은 이 안쪽, 피부 안쪽, 그러니까 배를 갖다 대고 있으면 배 안쪽이 더 따뜻해지는 거죠. 그렇게 원적외선은 몸 안속에 침투하는 열기라고 생각을 하시면 됩니다. 실장님, 이거 지금 특허받은 제품이라고 알고 있습니다. 네, 보통 난로가 있으면 이 위에다가 주전자를 올리거나 아니면 뭐 고구마를 구워 먹는 그런 것들은 많이 있었는데, 지금 얘 같은 경우에는 옥도를 이렇게 가둬서 올려놨어요. 이 옥돌이 올라가면서 아까도 얘기했지만 열도 오랫동안 유지가 되고 몸에 좋은 여러 가지 것들이 나오죠. 우리가 옥방이 따로 있잖아요. 찜질방 가면 그만큼 이제 몸에 좋기 때문에 옥을 쓰는 거거든요. 그런 부분이 특허로 등록이 되어 있는 거예요. 이렇게 앉아서 보니까 따뜻하기도 하지만 불멍하기도 너무 좋네요. 맞아요. 불멍하니까 생각을 하는데, 저는 사실은 이제 캠핑 가서 나무보다는 숯을 많이 태우거든요. 이유는 불이 따뜻해서 모였는데 여기 앉아있는 한 10사람 중에 한 2사람 정도는 연기 때문에 울고 있어요. 그런데 여기도 마찬가지예요. 여기도 나무를 넣으면 문을 열었을 때 연기가 나와요. 물론 문을 닫으면 이제 굴뚝을 통해서 밖으로 연기가 나가겠지만, 또 문을 열면 연기가 안으로 들어오는 건 매한가지거든요. 그런데 여기도 마찬가지로 숯을 넣으면 문을 열고 사용을 하셔도 연기가 밖으로 나오지 않는다라는 장점이 있습니다. 물론 숯탄도 숯이기 때문에 똑같은 역할을 하는 거죠. 이렇게 앉아있다 보니까 보통의 난로는 여기 근처 앞에 정말 다리 부분만 이렇게 보통 따뜻한데, 여기는 지금 옥돌 때문에 그런 건지 열기가 위에서도 나오다 보니 얼굴도 따뜻하고 다리도 따뜻하고 안 따뜻한 곳이 없네요. 네, 맞아. 그래서 난로를 보통 이제 장박 텐트에다가 켰을 때 연통 주위가 따뜻하거든요. 근데 이 연통이 굉장히 굵어진 거죠. 그리고 그 안에 돌이 가득 들어있기 때문에 더 많은 열기가 우리 눈높이에서 우리한테 전해지는 거죠. 저희가 아까 말씀했던 것처럼 여기도 따뜻하고 얼굴도 따뜻하다고 했는데 온도를 좀 한번 진짜 실제로 재보면 더 좋을 것 같아요. 네, 여기가 불이 있으니까 당연히 따뜻하겠죠. 여기 불이 있는 부분은 이렇게 온도를 재면 340도 정도가 돼요. 348도까지 올라가는데, 자, 이쪽을 보시면 옥돌이 있기 때문에 자, 재보면 200도가 넘죠. 거의 300도 가까이 되는 온도가 이제 전해지는데, 만약에 얘가 없으면 그냥 빈 공간이겠죠. 빈 공간으로 되면 한 40도? 물론 실내 온도가 한 20도라고 쳤을 때 40도면 낮은 온도는 아닌데, 우리한테 따뜻함을 이렇게 전해줄 수 있는 온도는 아니라고 보여지죠. 사실 난로는 따뜻하고 너무 좋은데 또 건조함이 단점일 수도 있을 것 같아요. 네, 그래서 보통 이제 오래된 곳에는 주전자를 많이 쓰시잖아요. 근데 얘 같은 경우에는 여기에 옥돌이 올라가 있어요. 옥돌이 올라가 있는데 이렇게 불을 보시면 이렇게 수증기가 올라와요. 그러니까 습도가 조절이 되고, 또 조금 밀폐되어 있는 공간에서 활용을 하시면 사우나처럼, 습식 사우나처럼 또 활용을 하실 수가 있을 거예요. 이제 숯한 난로의 가격과 프로모션을 좀 들어볼까 합니다. 소개 한번 부탁드릴게요. 네, 안녕하세요. 저는 숯돌병난로 상무이사입니다. 전상현입니다. 저희가 지금 숯돌 난로를 리뷰를 하고 있는데요. 가격이 정말 궁금합니다. 원래는 235만 원입니다. 근데 지금 행사 가격으로, 날씨도 많이 춥고 그래서 185만 원으로 행사 가격으로 하려고 합니다. 그리고 밑에 판을 해주고, 그리고 밑에 판은 그냥 무료로 해주고 배송비 무료입니다. 그럼 저희가 주문해서 입금하면 집 앞으로 이렇게 바로 배송이 되는 거네요? 네, 그렇습니다. 무료입니다. 제가 알기로는 지난 겨울에 첫 런칭을 하셨다고 들었는데 많은 판매가 이뤄졌다고 들었어요. 물론 날씨도 추웠고 그러긴 하지만 벌써 80대를 넘고 이제 100대를 향해서 가고 있습니다. 저희가 지금 상무님께 난로 가격은 제가 들었고 또 숯한 난로인 만큼 숯한
가격도 많은 분들이 궁금해 하실 것 같아요. 그렇습니다. 아주 정말 저희들이 특허로서 만들어 놓고, 그런데 요거는 한 장당 2,000원, 그리고 한 박스 하면 36,000원 들어가고 언제든지 캠핑 가서도 사용할 수 있는 아주 좋은 제품입니다. 그럼 한 박스를 구매를 하면 보름 정도 사용을 하는 것 같은데, 그러면 보름 사용하면 난방비가 36,000원밖에 안 드는 거네요? 아, 그렇습니다. 아주 신박한 제품이죠. 오늘 신박한 제품 숫돌난로 리뷰할 수 있어서 즐거웠습니다. 저는 반갑습니다. 캠박스의 이현. 네, 저는 상무이사 전상현입니다. 감사합니다. 감사합니다. 핫 뜨거 뜨거 핫 뜨거 뜨거 핫 뜨거 뜨거. 설 선물로 하고 싶다. 체감 온도가 무려 영하 20도예요. 오늘부터 캠박스